พระบังคมจีขยมขยมมัจจาสมกราบทไฟบังคมพระการณาจีองมัจจาจีวัดเลือดบงพระบาทสมนัยพระบรมนิตพระมหากษัตริย์ในพระราชอาณาจักรกัมพูชีนั่งสมนัยพระมหากษัตริย์พระบรมเมตตาจิตขมายจิตติกรุปสการะดอกปุงปูบมพอดสมกรุปจุมเรียบสัวตรวจแต่สนิกจนแตงขนงนังกรายประเทศได้กำปองตามด่านตุสนากาบสายระบบตุรตุจีดกัมพูชีเจตีกรบนังเจตีเมตรัยเจี๊ยบันตอเตนี้ตู้แปรบังกรมจีขยมขยมมิจฉาส้มกราบทวายบังกรมส้มสดาเยียงโต๊ดนังตุสนาปอดมีนแปรริศกรรมเพียบแปรการณาจีอมมิจฉาเจวัดเลยตะบงแปรมหากษัตริย์ในประเทศจีนจักรกัมพูชีขนงตัดตะเพียบโดยต่อเติมព្រះករុណាជាអម្ចាស់ជីវិតលើត្បូងព្រះបាទសម្តេចព្រះបរមនាថព្រះមហាក្សត្រនៃព្រះរាជាណាចក្រកម្ពុជាជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតព្រះអង្គបានសពព្រះរាជហឫទ័យប្រោសព្រះរាជទានលោកជំទាវអៃដាអ៊ូនូឯកអគ្គរដ្ឋទូតវិសាមញ្ញនិងពេញសមត្ថភាពនៃសាធារណរដ្ឋទូគីប្រចាំនៃព្រះរាជាណាចក្រកម្ពុជាបានចូលក្រាបថ្វាយបង្គំគាល់នៅព្រះមហាប្រាសាទខេមរិនក្នុងព្រះបរមរាជវាំងវេលាម៉ោង10ព្រឹកថ្ងៃទី25ខែមិថុនាឆ្នាំ2022ដើម្បីក្រាបថ្វាយបង្គំលាព្រះករុណាព្រះមហាក្សត្រក្នុងឱកាសដែលលោកជំទាវឯកអគ្គរដ្ឋទូតនៃសាធារណរដ្ឋទូគីបានបញ្ចប់អាណត្តិបេសកកម្មការទូតនៅព្រះរាជាណាចក្រកម្ពុជាក្នុងអាណត្តិដែលមានរយៈពេលជាង4ឆ្នាំកន្លងមកក្នុងឱកាសដ៏ប្រសើរនោះលោកជំទាវឯកអគ្គរដ្ឋទូតនៃសាធារណរដ្ឋទូគីបានថ្វាយកន្ត្រកផ្កាដ៏ស្រស់ល្អបង្ហាញពីមនោសញ្ចេតនាប្រកបដោយស្វាមីភក្ដីនិងការគោរពសក្ការៈដ៏ខ្ពង់ខ្ពស់ថ្វាយនូវការចម្រើនសិរីសួស្តីជ័យមង្គលព្រះបរមសុខព្រះជន្មវស្សាយឺនយូរថ្វាយព្រះករុណាជាអម្ចាស់ជីវិតលើត្បូងជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតក្នុងឱកាសដ៏ប្រសើរនោះដែរព្រះករុណាជាអម្ចាស់ជីវិតលើត្បូងព្រះមហាក្សត្រនៃព្រះរាជាណាចក្រកម្ពុជាជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតព្រះអង្គសពព្រះរាជហឫទ័យប្រោសព្រះរាជទានវត្ថុអនុស្សាវរីយ៍ដ៏មានតម្លៃខ្ពង់ខ្ពស់ជូនលោកជំទាវឯកអគ្គរដ្ឋទូតនៃសាធារណរដ្ឋទូគីទទួលបានផ្លែល្ពៅធ្វើអំពីប្រាក់សុទ្ធដែលមានលម្អនៅក្បូរក្បាច់ចម្លាក់ប្រពៃណីខ្មែរយ៉ាងល្អវិចិត្រនិងប្រកបដោយភាពរស់រវើកដែលបង្ហាញអំពីភាពរុងរឿងនៃខឿនវប្បធម៌សិល្បៈប្រពៃណីនិងទំនៀមទម្លាប់របស់ប្រជាជាតិខ្មែរលោកជំទាវឯកអគ្គរដ្ឋទូតនៃសាធារណរដ្ឋទូគីបានថ្វាយនូវសេចក្តីនឹករលឹកប្រកបដោយមនោសញ្ចេតនាគោរពសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតថ្វាយព្រះករុណាជាអម្ចាស់ជីវិតលើត្បូងព្រះមហាក្សត្រនៃព្រះរាជាណាចក្រកម្ពុជាជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតលោកជំទាវឯកអគ្គរដ្ឋទូតនៃសាធារណរដ្ឋទូគីសូមថ្លែងអំណរព្រះរាជគុណដ៏ជ្រាលជ្រៅជាទីបំផុតចំពោះព្រះរាជហឫទ័យដ៏ប្រសើរថ្លៃថ្លានៃព្រះករុណាជាអម្ចាស់ជីវិតលើត្បូងដែលព្រះអង្គបានប្រោសព្រះរាជទានរួមចំណែកបង្កការងារស្រួលគ្រប់យ៉ាងធ្វើឲ្យលោកជំទាវឯកអគ្គរដ្ឋទូតនៃសាធារណរដ្ឋទូគីបានសម្រេចនូវភារកិច្ចការទូតដ៏វិសេសវិសាលនេះលោកជំទាវឯកអគ្គរដ្ឋទូតនៃសាធារណរដ្ឋទូគីបានទូលថ្វាយអំពីគោលការណ៍ដ៏ល្អប្រពៃរបស់រដ្ឋាភិបាលនៃសាធារណរដ្ឋទូគីនិងបន្តការខិតខំថែមទៀតក្នុងការពង្រឹងនិងពង្រីកនៃទំនាក់ទំនងមិត្តភាពនិងកិច្ចសហប្រតិបត្តិការរវាងប្រជាជាតិនៃប្រទេសយើងទាំងពីរទូគីកម្ពុជាឲ្យកាន់តែមានភាពរឹងមាំវិសេសវិសាលថែមទៀតលោកជំទាវឯកអគ្គរដ្ឋទូតបានទូលថ្វាយនូវចំណាប់អារម្មណ៍ប្រកបដោយមនោសញ្ចេតនាមិត្តភាពដ៏ជ្រាលជ្រៅក្នុងឱកាសដែលលោកជំទាវបានមកបំពេញបេសកកម្មនៅព្រះរាជាណាចក្រកម្ពុជាលោកជំទាវសូមសម្ដែងនូវការកោតសរសើរដ៏ស្មោះសរចំពោះសភាពការរីកចម្រើនកាន់តែល្អប្រសើរនៅកម្ពុជាទោះបីមានការរីត្បាតនៃជំងឺ Covid-19 ក៏ដោយ
กอมปูชีเนื้อกระร้อนประริกดมริกดอทลายแท้เนื้อกากงประทับเนื้อจิมลุกดอตรอเจในอังประการนาเปรอะโมหักซัดริกรอดทาปิบาลนังประชีเรียกอมปูชีบ้านคัดคำปรังแปรงก่อสร้างอภิวัตสังกมจิตยึงบ้านประกอบแต่ดาวศิกระได้ซอกสันติพิษก้าไอกระพิบชีตดอรังม้อมนังมีนการิจำร้านกรุบพนายชีบันต่อบันตบโลกจำติวอายะแกะรอทตุในสาธิรณะรอดตุกี้บานสำได้เนกาเก่าซอซาเจียคลังไทม์ติดจมพัวประดิชีนจากกัมพูชีกรามกาดักนอมดอชน้ำรอบอสำได้อากะมหาเซนาปะไดเดโจฮุนเซนประมกริกรอดทาพิบาลบานขัดคำทเวอวิไซเซตะเกิดวินิจกรรมวินิยกเจสจอวิไซเฮธารัชนาสัมปอนสังกมนังวิไซสำคัญสำคัญดอเตติดมีนการิจำร้านกัวชิตีหมดตนักปูประการณ์นั้นชีอังมาจากชีวิตเลยตะบงแปรมหักษัตริย์ในประริชีนจากกัมพูชีชีตีสการะดอกปงกบุบอมพอดเมียนประริจองกาสัมได้เนื้อประริคาริเตไปเตะสามโนะสมโจรวมอบอสาโตดาวเซกได้กล่าวซอซาดอกเกาะกระดากไกลเล้งจมปูหลกจมติวไอยาแก่รอดทตุตในซาธีรณะรอดตุกี้ได้บานคัดคำปรังแปรงยกอ้อปีกำลังกายจัดหนังบอดปีซาวดอกปงกบุบเพื่อการบำเพ็ญไปสักการณ์การตู้ดอวิเซวิซาลระบบหลกจมเตี้ยวในประเทศจีนจากกัมพูชีตัวตัวบันลัตพาลอย่างละอประสาหนังเกตยุทธ์ดอกปุ่งปูประการณ์นั้นจะเอามาจากชีวิตเลือดบ่งมีนประเทศจังกาก่อซอซาดอกเกาะกระดาษไทม์ติดจมพวกการขัดข้องระบบหลกจมเตี้ยวไอ้อาแกอรอทตูดในซาธิรณะอรอทตุกี้ได้บันทึกการสหปฏิบัติการละอ้อจมูริกรถทับปีบ้านในประเทศจีนจากกัมพูชีหายจกใจได้หลกจมเตี้ยวไอ้อาแกอรอทตูดในซาธิรณะอรอทตุกี้ขัดข้องสำหรับบ้านเนื้อขนมอนัตในการบำเพ็ญไปสักการณ์การตู้ระบบหลกจมเตี้ยวบ้านโจรมจำแนกอย่างสำคัญขนมการบรรทอนเหลือกำปูตมเนตตมน้องมัดตะเพียบสามกีเพียบนังกัจสหปฏิบัติการทเวเพียกี้เลือกรุวิไซชีประปัยนี้ได้มีระยะเฟดอยู่ลงระเวียงประชิชิตในประเทศยังเตียงปีกัมพูชีตุกี้กันแต่ตัวบ้านเนกาวิวัดอริจำรันนังจัดสนับไทม์ติดประการณ์นั้นชีอามาจากชีวิตเลือดบงประอังซาประริกฮาริเตย์จมปูการิจำรันในตมเนตตมน้องมัดตะเพียบระเวียงกัมพูชีตุกี้ได้มีการิจำรันน้องและคณะละอ้อวิเศษวิสาชียุลงนะหมกเฮยจีปิเซตตมเนตตมน้องระเวียงโปรเตียงปีมีนเพียบสนัดสนาหนึ่งจริลจรื้อกรองประริกดมริดอพลือสว่างบอมพอดระบบประการณ์นาประบาทสำดัดประนรดอมไซหันุประวรริกใบดาชิดขมายชีตีสการะดอกพงขบบอมพอดที่มุ่ยหนังการคัดค้ำประกอบด้วยเพียบเฉลี่ยไว้ระบาดถนัดดักน้อมกัมปูตุกี้ครองจำนวนมนมนหายเมียเกียดอตราจัตราจังนี้ตระบาลถนัดดักน้อมหนังประชิดในประเทศยังเตียงปีจำนวนกร้อยกรุบหนังดังหายตามระหดดาวสับไงชีวิตขนมอากาศดอกประปอยนี้ได้ประการณ์นาชีอังมาจากชีวิตเลือดตะบงชีตีสการะดอกปงขบุบอมพอดประอังซอบประริกหาฤทัยทลายอมนกุลดอกจริญเจริญจมพุทธนาดักน้อมนังประจิจิตตุกี้ได้บันบันต่อช่วยอปธรรมก้มตรอย่างสกรรมจมพุประชิจิตกัมพูชีเลวิไซสำคัญสำคัญจีจรันรวมจำนายทวายการสถาปนาในกัมพูชีมีดำนาการิจำรันชื่นเลื่อนจีบันต่อบันตบประการณ์นั้นชีอามาจากชีวิตเลือดบงประมุฮักษัตในประเทศจีนจากกัมพูชีชีตีสการะดอกปงขบุบอมพอดประอังบานซาประริกฮาริเตย์ประประริจตินปอเจมังกุลจุนลุกจมติวแอกอาเกอรอทตูดในซาธีรณารอดตุกี้สมบันประกอบเนื้อสกปรกเพียบละอ้อนังตุตุบานโชคใจไทม์ตีดขนมกาบอมเปิ้ลเพียร์เกตทำไมชีบันต่อติดตามระยะโลกจมติวไอ้อาแกอรอทตูดประการณ์นั้นชีอามาจากชีวิตเลือดบงชีตีสการะดอกปงขบุบอมพอดบานปราบประริจตีนเนื้อประริกบันดามพญาสะสุสกตกขนมประริกหาฤตัยนักระลึกสลายรอบอ่านดอกเรียลเจริญจูนถนัดดักน้อมสาธารณรัฐตุกี้ขนมโนสิงเจตนารัฐจำนองมัตเพียบดอกรังม้อมสนัดสนาไทม์ติดสำหรับประชิจิตในประเทศยังเตียงปีโลกจมติวอายะแกอรอทตูดในสาธารณรัฐตุกี้บานทวายประสับสาธุกาโปดอกบวมหาประสาทวายประการณ์นาชีอมาจากชีวิตเลือดบงประมหักษัตในประริชีนจากกัมพูชีชีตีสการะดอกปงกบุบงพอดทรงประอังบานประกอบแต่นังแปรบรมศักกรบประกาประริศกมาลเพียบดอลอบบริโบนังมีนประจนยืนยูเชียงรอยแปรโวซาดังใบกงประทับเนจีมลบดอกตระเจดอลจนรวมชีตជាបងប្អូនកូនចៅរបស់ព្រះអង្គជាដរាបតរៀងទៅទរទេសនិកជនជាទីគោរពព័ត៌មានព្រះរាជសកម្មភាព
แปรการณาจะเอามาจากจะบดเลิศบงแปรมหากษัตริย์ในประเทศจีนจากกัมพูชีนายสนาเยียงโตดนังตุสนาในปีนี้จับตายปนแน่ตู้แปรบังกรมจีขยมขยมมาจากส้มกราบถวายบังกรมเลียนังส้มจมรีบเลีย